హలో హాయ్ అందరికీ. ఈరోజు రెసిపీ ఏంటంటే ఆనియన్ పకోడీ. ముందుగా కావాల్సినవి 5 చిన్నగా కట్ చేసుకున్న ఆనియన్స్ సాల్ట్ వేసి పిసికి పెట్టుకోండి. సాల్ట్ వేయడం వల్ల ఆనియన్స్కి ఉప్పు పడి టేస్ట్ బాగుంటుంది. ఆనియన్కి సాల్ట్ కలుపుకున్నాక మనం 2 కప్స్ శనగపిండి, 1 స్పూన్ మైదా తీసుకున్నా నేను. ఇప్పుడు ఈ పిండిని మనం మరీ పలుచగా కాకుండా మరీ గట్టిగా కాకుండా మీడియంలో కలుపుకుందాం. వీడియోలో చూస్తున్న విధంగా కలుపుకోండి. మరీ లూజ్ కావద్దు పిండి, మరీ టైట్ ఉండొద్దు, మీడియంగా. ముందుగా మనం ఆనియన్స్ పై సాల్ట్ వేసి ఒకసారి కలుపుకోవాలి. తర్వాత మనం శనగపిండి వేయాలి. ఇప్పుడు శనగపిండిలో కూడా కొంచెం సాల్ట్ వేయండి. ఇలా బాగా మిక్స్ చేయండి. మీకు వీలైనంత వరకు బాగా మిక్స్ చేయండి. ఆనియన్స్ని బాగా మిక్స్ చేస్తే దాంట్లో చూడండి, ఈ వీడియోలో చూపిస్తున్న విధంగా కలుపుకోండి. స్టవ్ పై కడాయి పెట్టండి. కడాయి కొంచెం హీట్ ఆయిల్ వేయండి. ఇప్పుడు మనం పకోడీ వేద్దాం. మనం పకోడీని గడ్డలుగా వేయకుండా ఇట్లా విడివిడిగా వేసుకోవాలి. విడివిడిగా వేస్తే ఆనియన్స్ మంచిగా కుక్ అయ్యి టేస్ట్ బాగుంటుంది. ఇట్లా విడివిడిగా వేయండి. వన్ సైడ్ వేగాక ఆనియన్స్ మనం ఇంకో సైడ్ తిప్పుకొని వేయించుకుందాం. చూడండి, వన్ సైడ్ ఫ్రై అయిపోయినాయి. ఇంకో సైడ్ తిప్పి వేయాలి. ఆనియన్ గోల్డ్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేయండి. చుట్టూ కలుపుతూనే ఉండాలి. మనం ఎంత బాగా కలిపితే ఆనియన్స్ అంత బాగా ఫ్రై అవుతాయి. చూడండి, గోల్డ్ కలర్లో వచ్చినాయి. ఇలా వచ్చినాక మనం తీసి పక్కకు వేద్దాం. అలాగే ఇంకోసారి వేయండి. పొడిగా వేయండి. గడ్డలు వేస్తే పైన మాత్రమే కుక్ అవుతాయి, లోపల పిండి అలాగే పచ్చిగా ఉంటుంది. కాబట్టి విడివిడిగా వేయండి, చిన్నగా వేయండి. ఇప్పుడు ఒక సైడ్ వేగాక ఇంకో సైడ్ తిప్పండి. చూడండి, ఆల్మోస్ట్ ఈ గోల్డ్ కలర్ వచ్చే వరకు ఫ్రై చేయాలి. అలాగే మనము పచ్చిమిర్చి కూడా అలాగే ఫ్రై చేద్దాం. ఎందుకంటే పచ్చిమిర్చికి ఆయిల్లో ఫ్రై చేస్తే మనం పకోడీ తినేటప్పుడు సైడ్కి పెట్టుకొని తింటే టేస్ట్ బాగుంటుంది. మీకు కనుక నా వీడియో నచ్చుంటే ప్లీజ్ లైక్ చేయండి ఫ్రెండ్స్. బాయ్.